ފަންނު މި ޕްރޮގްރާމުގެ ދެވަނަ ސީޒަން ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި ސީޒަންގެ ފަންނުގެ ފުރަތަމަ އެޕިސޯޑް. މިރޭ އަޅުމެންނާ އެކީގަ މި އެޕިސޯޑުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ކުޑަހުވަދޫގެ ހަމަ ފަންނުވެރި ހުނަރުވެރި ބޭފުޅެއް. އާދެ، މި ފަންނު ޕްރޮގްރާމަކީ މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ފަރާތުން ކުޑަހުވަދޫގަ ދިރިއުޅޭ ކުޑަހުވަދޫގެ ފަންނުވެރި ހުނަރުވެރި ބޭފުޅުންގެ މަސައްކަތްތަކާ އެ ބޭފުޅުން ކޮށްފަ ކަންކަން ގެނެސްދިނުމުގެ ގޮތުން ގެނެސްދެވޭ ހާއްސަ ޕްރޮގްރާމެއް. މިރޭގަ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން އަޅުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޒުވާން ފަންނުވެރި ހުނަރުވެރި ބޭފުޅެއް. އާދެ، އިސްމާއިލް ޝަރީފް. އަޅުމެންގެ ޕްރޮގްރާމް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތަ. މި އިއްސޭ ހަމަ ޕްރޮގްރާމުގަ އަޅުގަނޑާ އެއްކޮށް ހަމަ ދިމާވި އިއްސޭއަކީ މި ޒުވާން އައިޓީ އަދި އިލެކްޓްރޯނިކްސް ދާއިރާގެ ހަމަ ވަރަށް ވެސް ފަންނުވެރި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވިފައި. އެހެންވީމަ ފުރަތަމަ އިއްސޭގެ މަސައްކަތްތައް އަޅުގަނޑު ހަމަ ބަލައިގަނެ ވާހަކަ ހަމަ މި ވަރަށް އުފަލާއެކު ފާހަގަކުރަން އިނގޭ. ދެން ޕްރޮގްރާމުގަ މި ބައިވެރިވީމަ އަޅުގަނޑުމެން ހަމަ ބެލުންތެރިންނަށް ހިއްސާކޮށްލާ ހިތްވާނެތާ މި އައިޓީ ދާއިރާ ނުވަތަ އިލެކްޓްރޯނިކްސް މި ދާއިރާ މި ވަދެގެން އައި ގޮތް ނުވަތަ ޝައުގުވެރިވެގެން އައި ގޮތް. ދޯ؟ އެހެންވީމަ މި ފުރަތަމަ އަޅުގަނޑު ބެލުންތެރިންނަށް އިއްސޭ މި އެންމެ ކުޑައިރު މިކަމަށް ޝައުގުވެރިވެގެން އައި ގޮތް އައިޓީ އަދި މި ދެބައިން އިލެކްޓްރޯނިކްސް މި ދެބައިން އަސްލު ޝައުގުވެރިވެގެން އައި ގޮތް ހިއްސާކޮށް. އަދި މި ފުރުސަތުގަ ޔޫއައިއެސްއަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ. ބޮޑަށް އިލެކްޓްރޯނިކްސް މި ދާއިރާއަށް އަސްލު ބޮޑަށް އަޅުގަނޑަށް ވަދެވިފަ އިންނާނެ ވަރަށް ކުޑައިރުގަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި ކުޑައިރުގަ މި ފެން ހެދިފަ ހުންނައިރުގަ އަޅުގަނޑު ހަނދާންވޭ މި ކުދިކުދި ބޯޓް ފަހަރު، ފުޅިމަދުން ބޯޓް ފަހަރު ހަދާ މީގެ މޯޓަރު އަޅާ މީތި އަޅުގަނޑު ފެނުތެރޭ ބެޓްރިއެއް ލާ ދުއްވި ހަނދާން ވަރަށް ވޭ. އެއީ ފުރަތަމަ އަސްލު ފެށިފަ އިންނަ ގޮތަކީ. ދެން އައިޓީ އަޅުގަނޑަށް މިތަނަށް ވަދެވިފަ އިންނާނެ ވަރަށް ފަހަކުން. އެއީ 2011 ވަނަ އަހަރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ކޮމްޕިއުޓަރެއް ލިބިފަ އިންނާނެ އަޅުގަނޑު ބައްޕަ އަޅުގަނޑަށް ގަނެދީފަ އިން ކޮމްޕިއުޓަރ ސިސްޓަމް. އެއީ އަޅުގަނޑު 11 ކިޔަވަން އުޅެނިކޮށް އަޅުގަނޑު ލިބިފަ އިންނާނެ. މީ އަޅުގަނޑު ފުރަތަމަ މި ވަދެވިފަ އިންނާނެ. އެ މާނަޔަކީ މި ކޮމްޕިއުޓަރ ލިބި ދެން ވަރަށް ތަފާތު ތަޖުރިބާއަކަށް ވާނެ ކަންނޭނގެ އޭރު ކޮމްޕިއުޓަރ ލިބުން ދޯ. އެ ކިހިނެއް އަސްލު ކޮމްޕިއުޓަރ މި ތަޖުރިބާ ފުރަތަމަ ހިއްސާކޮށްލާނެ. ފުރަތަމަ އޭގެ އިހްސާސްތައް ކޮބާ ކޮމްޕިއުޓަރ ލިބިގެން؟ އޭރު އެ ޒަމާނަށް ބަލާފިއްޔާމު 2011 ހިސާބުގެ ސީން ކޮންމެ ކުއްޖާ އަތުގަ އަނެއް ކޮމްޕިއުޓަރ ހުންނާނެ. އެހެންވީމަ އިއްސޭގެ ތަޖުރިބާ ކޮބާ ފުރަތަމަ ކޮމްޕިއުޓަރ؟ އަދި ކޮމްޕިއުޓަރ ފުރަތަމަ 2011 އަހަރު ލިބުނުއިރު ކޮމްޕިއުޓަރ އަޅުގަނޑު ހުޅުވާލައިގެން މީތި ދެތިން ދުވަހަކު ގެންގުޅެލާފަ ޔެސްއަށް ޖަހަން އަރާފަ ދެން އަޅުގަނޑު ހަމަ ޔެސްއަށް ފިތާލަން މި ފިތާލަން ކުއްލިއަކަށް ކްރެޝް ވެއްޖެ ކޮމްޕިއުޓަރ. ދެން ކްރެޝް ވީމަ އަޅުގަނޑު މިތާ މި އަނެއްކާ ހަލާކުވީބާ މި އެއްލާލަން ޖެހޭނެ. ދެން ކޮންމެސް ގޮތަކުން މީތި ހަދަން އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. ދެން އަބަދުވެސް ކޮންމެސް އެއްޗެއް ހަދާ އެކަހަލަ ވިސްނުމެއްގަ އަޅުގަނޑު ހުންނާނެ. ދެން އަޅުގަނޑު މި ރަށު މި އައިޓީ ކަންތައް އުޅޭ އިއްތަސޯ ކައިރިއަށް ގޮއްސަ އިންނާނެ މީތި ހަދަން އެހީއެއް ހޯދަން މި ކިހިނެއްތޯ ހަދާނީ. ދެން އިއްތަސޯ ކައިރިއަށް ދިޔައިމަ އިއްތަސޯ ބުނެއްޖެ މި ސީޑީ ލައްވާލާ. އޭރު ލައްވާލާ އޯއެސް އަޅާލާ އޭރު ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު ސީޑީ ގެނެސް ލައްވާލާފަ އޯއެސް އަޅަން މަސައްކަތް މި ކުރީ. މަސައްކަތް ކޮށް ވަރަށް ކާމިޔާބުކަމާއެކު އިރާދަކުރެއްވިއްޔާ އޯއެސް އަޅާލެވިއްޖެ. އޭރުގަ އަނެއް އެއްވެސް ވަރަކަށް ނޭނގެ ނުހުރޭ ޔޫޓިއުބް އެއްޗިއްސެއް ކިހިނެއްކަން ބަލަން. ހުރޭ އެކަމަކު އޭރު އެހާ އާންމެއް ނޫން. އެގޮތަށް އަޅުގަނޑު މި ސިސްޓަމް މި ބޭނުން ކުރަން ދަސްވެފަ ހުރީ އޭރު. އޭގެ ތެރެއިން މި ދާއިރާއިން އަސްލު ޝައުގުވެރިވެގެން ވަދެގެން މި އައީ އެހެން. އަދި ފުރަތަމަ މި އޯއެސް އަޅާލަން މި ލިބި ސީޑީ ހިސާބުން އަޅުގަނޑު މި އެހެންވީމަ އައިޓީ ސެކްޓަރ ނޫނިއްޔާ މި އިލެކްޓްރޯނިކްސް މި ކަންތައްތަކުގެ ތެރެއިން ވަދެވިގެން މިއައީ މި ކަމުގެ ތެރެއިންނޭ. އަޅުގަނޑު ފުރަތަމަ އުޅުނީ ހަމަ އިލެކްޓްރޯނިކްސް ބައިގަ ބޮޑަށް އުޅެ އުޅެފަ ދެން ކޮމްޕިއުޓަރ ލިބުނީމަ ދެން އޭގެން އަސްލު އޭތި ރޫޅާލާ އެކަހަލަ ވިސްނުމެއް ވެސް ހުރި. ދެން އަބަދުވެސް ކޮންމެސް އެއްޗެއް އޭގެން ނަގާ ކޮށްޓާ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި ފުރަތަމަ އުޅުނީ. އެހެންވީމަ މީގެން ކުރިއަށް ދާން އަޅުގަނޑު އޭރުވެސް މި ކޮމްޕިއުޓަރަކަށް ކުޅެމުން ދިޔައިރު ހިތަށް އަރާ ހުރިޔަސް. ދެން ހަމަ ގައިމުވެސް ކުޑައިރުގަ ކުޑަކުދިން ހަމަ ތިބުނާ މި ރިމޯޓް ކޮންޓްރޯލް އެއްޗިއްސަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން އުފެދިފަ ހުންނާނެ. އެގޮތަށް އިއްސޭވެސް އެ ފުރުސަތު ލިބި މީގެ ތެރެއިން މި އައީ. އެހެން. ދެން ހަމަ މި ދާއިރާ ގޮތުގަ އަސްލު މި ޒަމާނުގަ ވަރަށް މި ރަށުގަ ވެއްޖެ ވަރަށް މަދު ކުއްޖެއް ކަންނޭނގެ މި ދާއިރާ މި ޗޫސް މި ކުރަނީ އައިޓީ އަދި މި އިލެކްޓްރޯނިކްސް ބަލާއިރު. ދެން އެހެންވީމަ މި ދާއިރާ ގޮތުގަ މި ރަށުގަ މަދަސް ދެން ރާއްޖެ ބަލާފަ ގިނަ ކަންނޭނގެ. އިއްސޭ މި ދާއިރާ މިވަނީ ވަރަށް މި ކިޔަވާ އައިސްފަ މަތީ ތައުލީމު ހާސިލްކޮށް. އިއްސޭގެ މި ތައުލީމީ ހަޔާތް މި އައިޓީ ސެކްޓަރ ނުވަތަ މި އިލެކްޓްރޯނިކްސް ދާއިރާ މި ފެށިގެން އައި ހިސާބަކީ ކޮބާ؟ އަޅުގަނޑު މި އައިޓީ ދާއިރާއަށް ބަލާއިރު ފުރަތަމަ ސެޓްފިކެޓެއް ހާސިލްކޮށްފަ ވާނީ މި ރަށުން ސީއައިޓީއެމް. ފަހުގަ އިތުރަށް އަޅުގަނޑު ކިޔަވަމުގެ މާލެ ގޮސް ޑިގްރީ ޕްރޮގްރާމެއްގަ ބައިވެރިވެ ޑިޕްލޮމާ ނިންމާފަ ވާނެ. އެއީ ދިމާވި ކަމެއްގެ ސަބަބުން އަޅުގަނޑު ހުއްޓާލަން ޖެހިފައި ޑިގްރީ ޕްރޮގްރާމް. އެގޮތަށް ހަމަ ތައުލީމީ ހަޔާ މިދިޔަ ގޮސް ހަމަ ޑިޕްލޮމާ މީގެން މިވަނީ އައިޓީ ދާއިރާ ހާއްސަކޮށް ދެން ވަރަށް ބޮޑަށް އެކްސްޕްލޯ ކުރާނެ ކަންނޭނގެ މި ކަންކަން. މި ރަށުގަ ކޮންމެސް ވަރަކަށް މި ތައުލީމު ހާސިލު ކުރަން އުޅުނު ކިޔަވައިދިނުމުގެ ފުރުސަތު ލިބުނު. އެކަން މި ކިހިނެއްތޯ ދިޔައީ އަސްލު ކިޔަވައިދިނުމުގެ ފުރުސަތު މި ލިބިގެން ދިޔައީ؟ މި ފުރުސަތު އަޅުގަނޑު މި ލިބުނީ އަސްލު ސްކޫލް ނިމުނު ތަނުން ދެން އޭރުގަ ވަޒީފާތަކަށް ހަމަ ފިހާރަތަކަށް ގޮސް މިހެން ގޮސް އުޅެނިކޮށް، އަޅުގަނޑު ކެފޭއެއްގަ އުޅެނިކޮށް އެއްފަހަރު އަތޮޅު ކައުންސިލަރ ޝާފި އަޅުގަނޑު ދެންނެވީ، އިއްސެ ބޭނުންތޯ މިކަހަލަ ގޮތަކަށް ކުރިއަށް ދާން، އެކަހަލަ ޝައުގުވެރިކަމެއް ހުރިތޯ ކުދިންނަށް ކިޔަވަދޭން. އެގޮތުގެ މަތިން ޝާފި ރިކުއެސްޓް ކުރީ އަޅުގަނޑު ކައިރި ދާން ހިނގާށޭ. ބޭނޭ ރަނގަޅު ކަމެކޭ އިއްސެ ތި މޮޅު ކުއްޖެކޭ. ހަމަ ކިޔަވައިސް ދެވޭނެ އިއްސެ. އެހެމަ އެ ނޮލެޖް އެކުދިންނަށް ދޭންވެގެން އިއްސެ ގެންދަން އޭރު ޝާފި. ދެން އެގޮތަށް އަޅުގަނޑު ގޮސް ދެތިން ރަށެއްގަ ހުންނާނެ ކިޔަވަދީފަ. މާނައަކީ މި އައިޓީ ކަންތައްތައް މި ކޮމްޕިއުޓަރ. އައިޓީ ރިލޭޓެޑް ކޯސްތައް، ސެޓްފިކެޓް ލެވެލް 1، 2، 3. އޭރު ވާނެ ކިޔާ. ހަމަ ގައިމުވެސް މި ދާއިރާގަ އުޅޭ ބޭފުޅަކަށް ވަރަށް ގިނަ ބޭފުޅުން ތަމްރީނު ކުރަން ފުރުސަތު ލިބުމަކީ އަދި ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ. އަދި އޭރުގަ އަދި އަމުދުން ބަލާއިރު މި ހުންނަ އެއްޗަށް އޮޅުން ފިލުވާދޭން އެ ލިބުމަކީ ވެސް ދޯ. ދެން މި ހަމައެއާއެކީ މާލޭގަ ކިޔަވަން އުޅުނު އިރުގަ އަޅުގަނޑުމެން މައުލޫމާތު ލިބިފައިވާ ގޮތުން ވެއްޖެއްޔާ ރާއްޖޭގެ ހަމަ ނަން މަޝްހޫރު މި އަނެއް ބުނަންޏާ މި އިލެކްޓްރޯނިކްސްއާ މި ކަންކަމުގަ ނަން މަޝްހޫރު ފަރާތެއް އެއީ ލިންކްސާވް ދޯ. އިއްސެ ވަނީ އެ މާލޭގަ އުޅުނު އިރުގަ ލިންކްސާވްގަ މަސައްކަތް ކޮށްފަ. އެ ލިންކްސާވަށް މަސައްކަތް ކޮށްލަން އަސްލު ދެން ވަރަށް ބޮޑު ތަޖުރިބާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ ހަމަ ލިންކްސާވަށް މަސައްކަތް ކުރުމަކީ. ހަމަ އިއްސޭގެ ތަޖުރިބާ މިކަމުގަ ހަމަ މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުން ހަމަ ހިއްސާކޮށްލަދިން. ލިންކްސާވް އަޅުގަނޑު ފެށީ ފުރަތަމަ މާލެ ގޮސް ވަޒީފާއެއް ހޯދަން އުޅުނު ތެރޭގަ ލިބުނު މި ވަޒީފާއެއް އެއީ ލިންކްސާވަކީ. ދެން ލިންކްސާވް އަޅުގަނޑު ފުރަތަމަ މަސައްކަތް ކުރީ ޝޮޕް ތެރޭގަ މި އުޅޭ އަނެއް ހަމަ ކުދިން އެއްޗެހި ވިއްކަން މި އުޅޭ ކުދިން އެކަހަލަ ގޮތަކަށް ފުރަތަމަ މަސައްކަތް ކުރީ. ދެން އަޅުގަނޑު އެހެން އުޅެނިކޮށް މި އެބޭފުޅުންނަށް ތަން ކަމުދިޔަ އަޅުގަނޑު އެ ޕްރޮޑަކްޓްސްތައް ދަސްކުރާލެއް އަވަސްކަމާ މިގޮތަށް ކަމުގޮސްގެން އަޅުގަނޑު ފުރަތަމަ ގެންގޮސްލީ ގޮޅިއަކަށް. މި ގޮޅީގަ މި އޮންނަނީ އެއްކަ މި އެތާގަ ހަލާކުވެފަ ހުންނަ މި ސާމާނު މީޗީ މި ސަޕްލަޔަރުންނާ ކޮންޓެކްޓްކޮށް އޭތި ހަދާނީ ކިހިނެއްކަމާ އެ ހުރިހާ ގޮތަކަށް މި ރިޕެއަރިން ބައި ބޮޑަށް މި އިންނަނީ. މިސާލަކަށް މެޝިނެއް އެއްޗެއް، ފިންގަރ ޕްރިންޓް މެޝިނެއް އެއްޗެއް ހަލާކުވެއްޖެޔާ މީތި ރިޕެއާ ކުރަން ސަޕްލަޔަރާ ވާހަކަ ދައްކައިގެން އެކަން ކުރަން އަޅުގަނޑު އަސްލު އެ ގޮޅީގަ މި ބޭންދީ. އޭތެރެ ވަރަށް ގިނަ ކަންކަން ދަސްވެގެން ގޮސް ދެން އަދި އެހެން ކުދިންނަށް ވެސް އެބައި މި ކިޔާދިނުމުގެ ވެސް ފަހުން މަސައްކަތް ކުރި. އާދެ، ކިޔާދިނުމުގެ ވެސް އުޅެން ޖެހުނު އޭރު ދެން އެ ޕްރޮޑަކްޓެއް ލާން ކޮށްފަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ އެ ކުދިން އޭގެ ކޮންމެސް ހުރިހާ ކުދިން މި އަލަށް މި ވަދެގެން މި އުޅޭ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ދަސްކޮށްދޭން އޭރުގަ ޖެހުނު. އެ މި ލިންކްސާވްގެ އަދި މި ހާއްސަކޮށް މި އަނެއް އިލެކްޓްރޯނިކްސް ބައިގަ މަސައްކަތް ކުރަމުން ދިޔައިރު ޓެކްނިކަލީ އަސްލު ކޮންކޮން ކަންތައްތަކެއް މި ދަސްކުރެވުނީ؟ ލިންކްސާވްގަ ބޮޑަށް ހަމަ ކޮމްޕޮނެންޓް ނޮލެޖް ދަސްވި ފުދޭވަރަކަށް. ދެން ފިންގަރ ޕްރިންޓް މެޝިން، ނެޓްވޯކިން، ދެން ވައިފައި ރިލޭޓެޑް މަސައްކަތްތައް، ދެން ސާވާ ބޭސްޑް ކޮމްޕިއުޓިން މިވެސް ދަސްވެފަ އިންނާނެ. އަދި ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ އަޅުގަނޑު ހިއްސާކޮށްލަން. އާދެ. ހަމަ ގައިމުވެސް ލިންކްސާވަކީ ހަމަ ނަން މަޝްހޫރު ރާއްޖޭގެ ހަމަ ވަރަށް ބޮޑު މަސައްކަތް ކުރަމުންދިޔަ ފަރާތެއް. ހަމަ އެތަނުގަ މަސައްކަތް ކުރާއިރުގަ ހުންނާނީ އިއްސޭ ވެސް ހަމަ ވަރަށް ގިނަ ކަންކަން މި އެނގި ދަސްވެފަ. ދެން އަޅުގަނޑުމެންނަށް މި އަނެއް އެނގިފައިވާ ގޮތުން އެ ފަހުގަ އެކި އެކި ޕްރޮޖެކްޓްތަކުގެ މަސައްކަތް ވެސް މި ކުރަމުން ދިޔަ ހަމަ ވަރަށް ޒުވާން ދުވަސްވަރުގަ ލިބެމުން ދިޔަ. މި އަމިއްލަ މަސައްކަތްތަކެއް ހަމަ ރަޙްމަތްތެރިޔަކާ އެކީގަ މި ފަށާފަ ވަނީ ހަމަ. މި އަމިއްލަ މަސައްކަތެއް ކޮންކޮން މަސައްކަތެއް އަސްލުގަ މި ކުރައްވާފަ ވަނީ އޭރުގަ މި އިލެކްޓްރޯނިކްސްއާ އަދި އައިޓީ ދާއިރާ ބަލާއިރު ކޮންކޮން މަސައްކަތެއް އޭރުގަ މި ލިބެނީ ކޮށްލަން ނުވަތަ ކުރެވޭ މަސައްކަތެއް ކޮބާ؟ އޭރުގަ އަޅުގަނޑު ދިމާވި އިސްމާލް ކިޔާ ކުއްޖަކާ. އިސްމާލް އުޅޭ އަޅުގަނޑު ކައިރީ އަޅުގަނޑު މަސައްކަތް ފެނިފަ މި އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރަން އަންނާށޭ. ދެން އެގޮތުން އަޅުގަނޑު ދިޔައީ. ގޮސް އިސްމާލް އެއްކޮށް މި ކޮމްޕެނީގަ ވޯކް ކޮށްފަ އިންނާނެ ޝެޑޯނެޓް ކިޔާ ތަނެއް. އިސްމާލް އެއްކޮށް ވަރަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް ވެސް ވޯކް ކޮށްފަ އޮންނާނެ އަނެއް 10 ބުރި އިމާރާތްތަކާ ދެން އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން މިކަހަލަ ބޮޑެތި އިމާރާތްތައް ވެސް އޮންނާނެ އިމާރާތް އެއްކޮށް ނަގާ މި ވަޔަރިން، ވަޔަރިން އަޅުގަނޑު ދަންނަވަނީ ނެޓްވޯކް ވަޔަރިން. މި ޑޯލޮކް ސިސްޓަމްތައް ހަރުކުރަން. ދެން މި އިންޓަރނެޓް ނެޓްވޯކް ކޭބަލް އެޅުމާ، ކެމެރާ ސިސްޓަމް ހަރުކުރުމާ، މިކަހަލަ ބޮޑެތި ޕްރޮޖެކްޓްތަކުގަ ދެން ރިސޯޓް އެއްޗެހި ވައިފައި އެޅުމާ، ޓީވީ ކޭބަލް ފައިބާ އެޅުމާ، މިކަހަލަ މަސައްކަތްތަކުގަ އުޅެފަ ހުންނާނެ އޭރު. އެހެންވީމަ ރާއްޖޭގެ ނިސްބަތަށް ބަލާއިރު ހަމަ މަސައްކަތް އެބަ ލިބޭ. މާލޭގަ ވެއްޖެ ދެން އަބަދު ހަމަ ބޮޑު ތަނެއްގަ މަސައްކަތް ލިބޭ ދާއިރާ މި އައިޓީ. ހަމައެކަނި ކޮމްޕިއުޓަރ އެއް ކައިރި ނުވަތަ ކޮމްޕިއުޓަރގެ މަސައްކަތެއް އެކަންޏެއް ނޫން. އެހެން މި ހަމަ ގައިމުވެސް އިސްތޭގެ ތި ވާހަކަތަކަށް ބަލާއިރު އަޅުގަނޑުމެން އެބަ އެނގޭ މި މުސްތަގްބަލު އޮތް އަދި އަނެއް ފައިސާވެސް ހަމަ އޭގެން ޖެނެރޭޓް ކުރެވޭ މަސައްކަތެކޭ. ހަމަ ޒުވާނުން، މިއަދުގެ ޒުވާނުން ހަމަ ވަރަށް ބޮޑަށް މި އިއްސޭގެ ފަރާތުން ހިތްވަރު ލިބިގެން މި ކަހަލަ މަސައްކަތަށް ނިކުތުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު އެދުމެއް. ދެން އަދި ހަމަ މި އިއްސޭގެ ހުނަރުތަކުގެ ވާހަކަ ނުވަތަ މަސައްކަތުގަ ބޮޑުބެ ހަމަ މިއޮތީ އަޅުގަނޑަށް ހީވަނީ ބައެއް ކަހަލަ މި އެއްޗެއް އުފައްދާ ނުވަތަ މި އެސެމްބްލްކޮށް ވެސް އުޅުން މަސައްކަތް ކޮށްފާނެ ދޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ މި ރާއްޖޭގެ ހަމަ މަޝްހޫރު ނޫހަކަށް ވެސް އިއްސޭގެ ވާހަކަ މި އަރާފާނެ. ޑްރޯންއެއް މި ހެދި ވާހަކަ. ވަރަށް ބުރަކޮށް އުޅެމުން ވެސް ތަފާތު ގޮތަކަށް މި ޑްރޯންއެއް އުފައްދާފާނެ. ކޮންކޮން އަސްލު ކަންތައްތަކަކަށް ވިސްނައިގެން މިހާ ބުރަކޮށް އުޅެމުން އަސްލު ޑްރޯންއެއް އުފެއްދުމުގެ ހިޔާލު މި އަސްލު ކިހިނެއް މަސައްކަތް ކުރެވުނީ އެކަމުގަ؟ ޑްރޯންއެއް އަޅުގަނޑު ފުރަތަމަ މި ފެނިފަ މި ހުރީ މާލޭގަ ވަރަށް ގިނަ ރަސްފަންނުގަ މި ޑްރޯން އަރުވާތަން ފެނޭ. ދެން އޭރު ވަގުތު ހިތަށް އަރާ ޑްރޯންއެއް ބޭނުމޭ، ޑްރޯންއެއް އަރުވާލަން ބޭނުމޭ. ފޮޓޯ ނަގުމާ މިކަހަލަ ކަންކަމުގަ. ދެން އޭރު އަޅުގަނޑު ދިމާވި މި ބާސިތް ކިޔާ ރައްޓެއްސެއް ވިލާ ކޮލެޖްގަ އެ ކޯހުގަ އުޅެނިކޮށް. ދެން އެ ކުއްޖަކު ވަރަށް ބާރަށް އާރްސީ ކަންކަމުގަ އެހެން އުޅެފަ ހުންނާނެ. އުޅެމުން ދެން މި ޑްރޯންއެއް ހަދަން މި އަސްލު އޭރު ހިތަށް އެރީ. ދެން ކިހިނެއްބާ އެކަން ކުރެވޭނީ. ދެން ފުރަތަމަ މި ކުރަހާލި ކުރެހުން އަނެއް އަޅުގަނޑު މި ވިސްނީ ހަމަ ވަރަށް ރީތިކޮށް ހަމަ ޝާކެއްގެ ފިންނެއްލާފަ، ރަތްކުލައިގެ ފިންނެއްލާފަ. ދެން ބާސިތު އަޅުގަނޑަށް ދިން ހިޔާލެއް ފިންނެއްލާފަ އޭތި ހަދާނެ އޭރު ވަރަށް ރީތިކޮށްނޭ އިންނާނެ. އެގޮތަށް ހަމަ ފުރަތަމަ ޑްރޯންގެ ފްރޭމްގަނޑު އެ ރާވާ މި ބޭނުން އިލެކްޓްރޯނިކްސް އަޅުގަނޑު ބޭރުން އޯޑާކޮށް ގެނެސް މީތި އެސެމްބަލްކޮށް އެ ބޭނުންވާ ޕްރޮގްރާމިން މީތި ފައިނަލައިޒް މި ކުރީ އެއްކޮށް. ޕްރޮގްރާމިން ކޮށް އޭތި ޕާފެކްޓް މި ކުރީ. ކޮށްފަ އޭގެ ކެމެރާއެއް އަޅުވާފަ ދެން އަޅުގަނޑު ހަމަ މި ރިމޯޓަކުން އުދުއްސާލީ މީތި ހަމަ. އުދުއްސާލާ ފޯނަށް ވެސް އޭރު ފެންނަ ގޮތަށް އޭތި އަޅުގަނޑު އިންނާނެ ހަދާ ފޯނުން ހަމަ ފޮޓޯ ވެސް ނެގޭނެ. އެގޮތަށް ދެން ވައިފައި އެއްކޮށް ފުރަތަމަ ގޮސް އޭތި ޓެސްޓް ކޮށްފަ އިންނާނެ ރަސްފަންނު ބީޗުގަ. އެ މާލޭގެ ފުރަތަމަ ޑްރޯން އުފައްދާ ނުވަތަ މާލޭގެ މަސައްކަތް ކުރެވި، މާލޭގެ ހަމަ ވަރަށް ބިޒީ ޝެޑިއުލްއެއްގަ އުޅެމުން މަސައްކަތުގެ ތެރެއަށް ދާނެ. އަސްލު ވަރަށް ބޮޑަށް އެކަމުގެ ޝައުގުވެރިކަން ހުރެގެން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ މިކަހަލަ މަސައްކަތެއް ކުރެވޭނެ. ދެން ހާއްސަކޮށް ޑްރޯންގެ މަސައްކަތް. ދެން ޑްރޯނެއް އެކަންޏެއް ނޫންކަން އަޅުގަނޑު ހީވަނީ ފަހުން މި ރަށަށް ބަދަލުވެ މަންތާގެ މަސައްކަތް ކުރަމުން ދިޔައިރު މިވަނީ އަނެއް އެއާކްރާފްޓް ނުވަތަ މަތިންދާ ބޯޓެއްގެ މަސައްކަތް އިއްސޭ ކޮށްފަވާނެ ދޯ. އަޅުމެންނަށް ދެން ފެންނާނީ ކުދިން އެ މަތިންދާ ބޯޓު އުދުއްސާލާ މަންޒަރު ބަލާން އަސްލު ގޮސް މި ދަނޑުގަ އިއްސޭ ހުންނަ މަންޒަރު ނުވަތަ އަނެއް ހުސްބިމުގަ މަސައްކަތް ކުރަމުން ދިޔައިރު ކުދިން ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން އެކަމަށް ދިންކަން ފާހަގަކުރެވޭ. އެ އަސްލު އަހާލާ ހިތްވޭ ހަމަ މަންތާ ނުވަތަ މި އެއާކްރާފްޓެއްގެ މަސައްކަތް ޝައުގުވެރިކަން އުފެދިގެން އެކަން މި އަސްލު ފަށައިގެން އުޅުނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑު މި މަންތާ އެއާގަ ވޯކް ކުރަމުން ދިޔައިރު އޭރު ދެން ވަރަށް އެއާކްރާފްޓް މިވަނީ ފެންނާނެ، ފެނުނު އޭރު ދެން ކުރިމައްޗަށް ދޯ. ދިޔައިރު ހިތަށް އެރި މި ބޯޓު ވަރަށް ރީއްޗޭ، ބޯޓު ހަދާލަން ބޭނުމޭ. ދެން މި އާއްމުކޮށް ބޯޓު އެއްޗެހި މި އުދުއްސާ ފަސްގަނޑު މަތީ މިހެން ރޯދަމަހުގަ މިހެން އުޅޭ ބަންދު ދުވަސްތަކުގަ އެހެން ދާން. ދެން މަންތާ އެއާކްރާފްޓް ރީތިވީމަ ހިތަށް އެރީ މި އެއާކްރާފްޓް ހަދާލާ ހަމަ މީތި އުދުއްސާލަން ބޭނުމޭ. އެ މަންތާ ހަމަ ޝޭޕަށް އެ. އަދި މަންތާ ހަމަ މި އިންނަ ޝޭޕަށް، އޭޓީއާރުގެ ޝޭޕަށް، އޭޓީއާރު 72. އެ ޝޭޕަށް ހަމަ މި ކުއްޖެއް ލައްވާ ފުރަތަމަ އޭތި އިންނާނެ ޑިޒައިން ކުރުވާފަ. ޑިޒައިން ކޮށްފަ ދެން މި ބެލީ މީތި ހެދޭނެ ކިހިނެއްތޯ. ދެން 3Dކޮށް އަދި ކުރަހާލިޔަކަސް މީތި އަދި ވުޖޫދަކަށް ނާންނާނެ. އެހެން މި މެޝިނަރީސް ފުރަތަމަ ބެލިއިރުގަ އަނެއް ފުރަތަމަ ފެނުނު 3D ޕްރިންޓާ. 3D ޕްރިންޓާ ގެނެސް ދެން ވަރަށް ކޮވިޑް ތެރޭގަ މިކަމެއް އަސްލު މި ދެން ކޮވިޑް ތެރޭގަ ތަންކޮޅެއް އުނދަގޫވި ދެން 3D ޕްރިންޓާ ވެސް ގެންނަން. ފުރަތަމަ 3D ޕްރިންޓާ ގެނެއްޖެ ދެން އިރާދަކުރެއްވިއްޔާ. އެ 3D ޕްރިންޓާ މި ބޭނުންވީ އަސްލު އޭތި މީތި ހަދާން. ހަދާން. މި ޕާޓް ޕާޓަށް ހަދަން ޖެހޭ އެއްޗެއް ވީމަ އަސްލު ވަރަށް ބޮޑުކޮށް އޭރު މި 4 ވަރަކަށް ފޫޓުގެ ބޯޓެއްގެ ވާހަކަ ދައްކަނީ. ދެން 3D ޕްރިންޓަރ ފަހަރު ގެނެސް މި ފަހަރަކު ޕާޓެއް ޕްރިންޓް ކުރަމުން ކުރަމުން ގޮސް އަޅުގަނޑު ހަނދާންވަނީ 200 އަވަސް ދިޔަ މި ޕްރިންޓް ކުރަން މުޅި ބޯޓު އެއްކޮށް. ދެން ޕްރިންޓް ކޮށް ނިންމާފަ ހަމަ ތަތްކުރި. ތަތްކޮށްފަ މި ސޭންޑްކޮށް ގާނާ ރީތި ފިނިޝިންއެއް ހަމަ ގެންނަން ވެގެން ސޭންޑްކޮށް ގާނާ ދެން ސްޕްރޭ ޕޭންޓްކޮށް އަޅުގަނޑު މަންތާގެ މި އިންނަ މި ކަލާ ސްކީމް މި ހުރިހާ އެއްޗެއް ބަލައިގެން ހަމަ ވަރަށް ރީތިކޮށް އެ ޕޭންޓް ކޮށްފަ އިންނާނެ. ދެން ހަމަ ގައިމުވެސް ވަރަށް ބުރަ މަސައްކަތެއް އެއީ ވެސް ހަމަ. އިއްސޭ މި ފާހަގަކުރަން އަޅުގަނޑު މި ކުރިން ފާހަގަކުރިހެން ހަމަ މި އައިޓީ އަދި އިލެކްޓްރޯނިކްސް ދާއިރާ ގުޅުން އަމިއްލައަށް ކަންކަން ވާހަކައަކީ އެއްޗެއް އުފައްދާ މި މިސާލަކަށް ޑްރޯންއަކީ ވެސް ހަމަ ގަންނަން ލިބޭ އެއްޗެއް. އެހެންނަމަވެސް އަމިއްލައަށް އޭތި މި އެސެމްބްލްކޮށް ނުވަތަ އެ ތަފާތު ގޮތަކުން އުފެއްދޭތޯ އެބަދޭ. ދެން ހަމައެއާއެކީގަ މަންތާ މި އެއާކްރާފްޓް ބޯޓެއް ވެސް ވާހަކައަކީ ހެދޭ ހަދާފަ މިވަނީ ދޯ؟ ހަދާ އޭތި ފްލައި ވެސް. އެއާކްރާފްޓް އަޅުގަނޑު ހަދާފަ އިންނާނެ ހަމަ އުދުހޭ ގޮތަށް އިނގޭތޯ. އިލެކްޓްރޯނިކްސް ވެސް އަޅާފަ އިންނާނެ. އިލެކްޓްރޯނިކްސް އަޅާ ޕްރޮގްރާމްސް ކޮށްފަ އިންނާނެ. ދެން އަމިއްލަ ފްލައި ކުރާ ގޮތަށް ކަހަލަ ގޮތަކަށް ވެސް އޭތި އިންނާނެ ޕްރޮގްރާމް ކޮށްފަ. މިކޮޅުގަ އޭތި ފްލައި ކުރި؟ މިކޮޅުގަ އަދި އޭތި ފްލައި ކޮށްލެވޭ ގޮތެއް ނުވޭ. ދެން އަޅުގަނޑު ކުޑަ މިސްޓޭކެއް ހެދިފަ އިނީމަ އޭތި އޭރުގަ މި ބޭނުންވާ ވައްތަރު ތެރަހެއް މި ރަށަކުންނެއް ނުލިބޭ. ދެން އަޅުގަނޑު ހުންނާނެ މި ސްލޯން ތެރަސް ކަހަލަ ތެރަހަކުން ތަތް ކުރެވިފަ. ދެން އޭތި ތަންކޮޅެއް ފަސޭހަ ނެއްޓޭ. އެހެންވީމަ އަދި އެ މަސައްކަތް ކުރިއަކަށް ނުގެންދެވޭ. އެހެންވީމަ ގައިމުވެސް ވަރަށް އުފެއްދުންތެރި ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަނީ މި ކުޑަހުވަދޫގެ ދަރިއަކު މި މަސައްކަތް މި ކުރީތީ މުޅި ކުޑަހުވަދޫ ވެސް ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ މިކަމަށް މި ޑްރޯން އަދި މި މަންތާ މި ބޯޓު އުފެއްދުމަށް މަސައްކަތް ހަމަ ފަޚުރުވެރިވާނެ އިނގޭތޯ. ދެން މީގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކުރަން އަނެއްކާވެސް އިތުރު އެހެން ކުރިޔަށް އެބައާދޭ ހަމަ އެކަ މަސައްކަތްތައް މި ކުރަމުން ދާވަރަކަށް އާ ކަންތައްތައް ދިރާސާކޮށް އިއްސޭ މި ޝައުގުވެރިކަން ހުރިކަން އެބަ އެނގޭ، ހޯދަމުން ދާކަން އެބަ އެނގޭ. އެގޮތުން މި 3D ޕްރިންޓާގެ މަސައްކަތު އިތުރަށް މިވަނީ ލޭޒާ ޕްރިންޓާ އުފެއްދުމަށް މަސައްކަތް އަސްލުގަ މި ކޮށްފަ. ލޭޒާ މެޝިނަކީ ހަމަ މި ޒަމާނަށް ބަލާފަ މިހާރު މިރަށުގައި ހަމަ ވަރަށް ފައިދާ ހުރި މަސައްކަތެއް އޭގެން އެބަ ކުރޭ. އަޅުގަނޑު މިރަށުގެ ލޭޒާ ބޭނުންކޮށްގެން، މެޝިން ބޭނުންކޮށްގެން އެބަ އެކި އެކި މި އެއްޗެހި އުފައްދާ ހަދާ. އެހެންވީމަ މިއަދު މި މުޖްތަމަޢު 21 ވަނަ ގަރުނަށް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންތެރި އެއްޗެއް ގޮތުން ފާހަގަކުރޭ އެއްޗެއް ލޭޒާ މެޝިނަކީ ވެސް. އެކަމް އިއްސޭ މިވެސް އަމިއްލަ މި މަސައްކަތް މި ކުރީ. އެހެންވީމަ އެއީ ލޭޒާ މެޝިނެއްގެ މަސައްކަތް ވެސް ކިހިނެއް ފެށިގެން އައި ކަމެއް؟ ލޭޒާ މެޝިން ފުރަތަމަ އަޅުގަނޑު މި މަސައްކަތް ފެށިފަ އިންނާނީ އަޅުގަނޑު ފޯމް ބޯޑުން ފުރަތަމަ މި އެއާކްރާފްޓް އެއްޗެހި ކަފާ އުޅުނު އިރުގަ، އޭރުގަ ގެނެވުނީ ވަރަށް ކުޑަ ލޭޒާއެއް ހަމަ، ބްލޫ ލޭޒާއެއް. ގެނެސް އޭގެން ފޯމް ބޯޑު ކެފޭ. ދެން ހިތަށް އެރީ ލަކުޑި ވައިން އެއްޗެހި ކަފަން ވެސް ބޭނުންވޭ. ކުޅިއަކު ފުރިހަމަ ކޮށްނެއް ނުކެފޭ އެ ލޭޒާއަކުން. ދެން އެގޮތުން އަޅުގަނޑު މި ތަންކޮޅެއް ބޮޑެތި ބޯޓު ހަދަން އެކަހަލަ ޝައުގުވެރިކަމެއް އައިމަ މި ލޭޒާ މެޝިން ހަދަން މި ބޭނުންވީ އަސްލު. ތަންކޮޅެއް ބޮޑު މެޝިނެއްގެ، ތަންކޮޅެއް ޕަވަފުލް މެޝިނެއްގެ ގޮތަށް. ދެން ލޭޒާ މެޝިން ހަދަން އަޅުގަނޑު ވަކިން ހަމަ އެއްޗެއް ބޭރުން އޯޑާ ކޮށްގެން ގެނެއްސަ ހުންނާނެ. ދެން މީގެ ވަރަށް އުނދަގޫ ބައެއް ކަންތައްތައް އަސްލު ހުރޭ މި CO2 ލޭޒާ މެޝިންގަ މި އެލައިން ކުރުމާ މި 45 ޑިގްރީއަށް މި ބައިންދަން ޖެހޭ، ޕެރަލަލްކޮށް ބައިންދަން ޖެހޭ ބައެއް އެއްޗެހި ހުރޭ. ދެން ވަރަށް ޓެކްނިކަލް ކަންކަން އެއީ. ދެން ލޭޒާ މެޝިން ފްރޭމް އަޅުގަނޑު އިންނާނީ ހަމަ މިކޮޅު ތަނަކުން އަޅުގަނޑު ރައްޓެއްސެއް ލައްވާ އޭތި ހެދުވި. މި ފްރޭމް ފުރަތަމަ ޑިޒައިން ކޮށްލައިގެން އަޅުގަނޑު އިންނާނީ މި ހަދާފަ. ހަމަ ދޮރެއްލާ އޯޕަން ކޮށްލެވޭ ގޮތަށް އިންނާނީ ހަދާފަ. ދެން 50 ވޮޓްގެ ލޭޒާއެއް އަޅުގަނޑު އޭގަ އަޅުވާފަ އިންނާނީ. މިހާރު އޭގެން އެއްވެސް ކަހަލަ މި މަސައްކަތެއް ކުރެވޭނެތޯ އެ ލޭޒާ މެޝިން؟ އަދި މި ލޭޒާ މެޝިން ބޭނުންކޮށް އަޅުގަނޑު ހަމަ މި ރަށުގެ ހަމަ ޓްރޮފީތައް ވެސް އެބަ ހަދަން. ބައެއް މާކިންގްސްތައް އެންގްރޭވް ކުރުމާ، މިހާރު ބައެއް ފަހަރު އެބަ ލިބޭ އެއާކްރާފްޓްގެ ޕެނަލް ބޯޑު އެއްޗެހި އެބަ އާދޭ ނަން ޖަހާލާ. މިސާލަކަށް ލެފްޓް ރައިޓް ޕަމްޕް މިކަހަލަ އެއްޗެހި ޖަހާލަން ހަމަ އެބަ ލިބޭ ފުރުސަތު. އެ މާނައަކީ އަމިއްލައަށް މި ތައްޔާރު ކުރެވުނު ލޭޒާ މެޝިންގެ އެހީގަ މިހާރު ކުޑަހުވަދޫގެ ރައްޔިތުންނަށް މިދަނީ އަދި ހަމަ އޭގެ އިތުރަށް ބައެއް ބޮޑެތި ކޮމްޕެނީތައް މިސާލަކަށް މަންތާއަށް ވެސް މިދަނީ ހަމަ އޭގެ ހިދުމަތް އަސްލު ލިބެމުންނޭ. މިއީ ހަމަ ގައިމުވެސް މި އަޅުމެން ހަމަ ވަރަށް އުފާކުރާ ކަމެއް މިކަހަލަ މި އާ ކަންތައްތައް ނުވަތަ އަމިއްލައަށް މިފަދަ އެއްޗެހި އުފައްދައިގެން އޭގެ ހިދުމަތް އަސްލު ރަށަށް ގައުމަށް އަސްލު މި ދެމުން ދާ ދިޔުން. ދެން ހަމައެއާއެކީ އަޅުގަނޑު ހިތަށް އަރާ މި އިއްސޭ މި އައިޓީ އަދި އަނެއް އިލެކްޓްރޯނިކްސް މި ބަޔާގެ މަސައްކަތް ކުރަމުން ދާއިރުގަ މި މިހާރުގެ އުޅޭ ކުދިންނަށް، މިހާރު މި ޒުވާން ކުދިންނަށް މި ދަސްކޮށްދިނުމަށްޓަކާ އެއްވެސް ވަރަކަށް އެކުދިން ޝައުގުވެރިވެގެން އައިސް ވޭތޯ މަސައްކަތް ދަސްކުރަން ނޫނިއްޔާމު އިއްސޭ ކުދިންނަށް އުނގަންނައިދީފާނެ ހެއްޔޭ މީގެ؟ ބައެއް ކުދިން އާދޭ ހަމަ ވަރަށް ޝައުގުވެރިވެގެން ދަސްކުރަން. މިސާލަކަށް މި އަނެއް ބޯޓު ކަންތައް، ފްލައިޓް ކަންތައް ދެތިން ކުއްޖަކަށް އަޅުގަނޑު އިންނާނެ ދަސްކޮށްދީފަ، ސިމިއުލޭޓާ ފްލައިޓް ހަދައިދީ އެކުދިންނާ އެއްކޮށް ބޯޓު ދުއްވަން ގޮސް ކަހަލަ ގޮތަކަށް ގޮސް އިންނާނެ. ދެން އިލެކްޓްރޯނިކްސް މި ބައިން ހަމަ މި ވަރަށް ގިނަ އެއްޗެހި ހަދަން ކުދިން އާދޭ. އެކަމު މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ހަމަ ހަދަން އަންނަ ކުދިން ވެސް އަސްލު އަމިއްލަ ވެސް ހަމަ ކޮށްލެވޭ ބައެއް ކަންކަން ހުރޭ. ދެން އެ ކުދިން އެ ހަމަ ދަސްކޮށްލަން ވެސް ހަމަ ރަނގަޅުވާނެ ބައެއް ކަންކަން. މިސާލަކަށް އަނެއް ފަންކާ އެއްޗެހި ހަލާކުވީމަ އޭގެ ފޯމަރު މިސާލަކަށް ބަދަލުކޮށްލީމަ ރަނގަޅުވޭތާ. އެކަހަލަ ކުދި ކުދި ކަންކަން ހުރޭ. ދެން ބައެއް ކުދިން ހަމަ އާދޭ ދަސްކުރަން ވެސް އިނގޭ. އެ ކުދިންނަށް ހަމަ މި އިއްސޭގެ ފަރާތުން ލިބެމުން ހުރިހާ އެހީތެރިކަމެއް ވާހަކައަކީ ދޭން ރެޑީގެ. އަޅުގަނޑު ހަމަ ރެޑީގަ މިހިރީ ދަސްކުރަން ބޭނުންވާ ކުރިއަށް ހަމަ އަންނަ މި ދެން މި ދަނޑިވަޅު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މަދު ކުދިން އަންނަލެއް. ދެން ސްކޫލް މި ނިންމާ ކުދިން ވެސް ހަމަ ބައެއް ކުދިން މިކަމު ތެރޭ ހަމަ ޝައުގުވެރިކަން ހުންނަ ކުއްޖެއް ވެއްޖެ އަޅުގަނޑު ކައިރި ހަމަ އައިސް އަހާ މިކަމު ތެރޭ އުޅެން ހަމަ އަޅުގަނޑު ވަރަށް ސަޕޯޓިވް. މިފަދަ ކަންތައްތަކަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ އެސްއޭ ގަބޫލު ކުރާ ގޮތުގަ ކުރެވިދާނެ ކަމެއް އެބައޮތްތަ؟ ސްކޫލްގެ ބޮޑަށް ހަމަ އިލެކްޓްރޯނިކްސް މި ދެން އައިޓީ ބޮޑަށް ހަމަ އޭގެ ތެރެއިން އަސްލު ކުދިން ވެއްދިއްޖެ ހަމަ ވަރަށް ރަނގަޅު ގޮތަކަށް މި ފެށުން އިންނާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު ކައިރިން އައިސް ހަމަ އިތުރަށް އެ ކުއްޖަކު އަހަން ބޭނުންވާ އެއްޗެއް އަހާ ނޫނީ ކުރިއަށް ދާން ބޭނުންވާ ގޮތެއް ހަމަ އަހާލީމަ އަޅުގަނޑު އެ ކިޔާދޭނެ އިނގޭތޯ ކުއްޖަކަށް ހަމަ. އަދި ހަމަ ޕޮލިހަށް އައުމަށް ކުރީގަ ހަމަ ރާއްޖޭގެ މަޝްހޫރު މި ބައެއް ކުންފުނިތަކުގެ މަސައްކަތް މިސާލަކަށް އެމްއައިބީގެ މަސައްކަތް ކުރުވާ. ދެން އޭގެ އިތުރަށް ކޮންކޮން ތަންތަނެއްގަތޯ މި މަސައްކަތް ކުރުވާ؟ އެމްއައިބީގެސް އުޅެން ދެން ޝެޑޯނެޓް، ލިންކްސާވް، ތިން ކޮމްޕެނީ އިތުރަށް އުޅެފަ. މަސައްކަތް. މި ހަމަ ވަރަށް ބޮޑު ތަޖުރިބާތަކެއް އެތަންތަނުގަ މަސައްކަތް ކޮށްގެން ހުންނާނެ ލިބިފަ. ދެން މިހާތަނަށް އައިއިރުގަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މި ހޮބީއެއް ގޮތުން ނަމަވެސް އެސްއޭ ފަށާފަ މަސައްކަތެއް އަޅުގަނޑަށް ފެނިފަވަނީ އެއީ ސައިކަލްތަކުގަ މި ޕެއިންޓް ކުރުން. މި ސައިކަލްގަ ޕެއިންޓް ކުރުމުގެ މަސައްކަތް އެއީ އަނެއްހެން މި ފައިސާ ހޯދަންތަ ނޫނީ އަސްލު ކިހިނެއް ފަށައިގެން މަސައްކަތެއް؟ ސައިކަލް ޕެއިންޓިން ބޮޑަށް ފެށިފަ އިންނާނެ ދެން ކައިރީގަ އުޅުނު ރައްޓެހިން ކުދިން ބޭނުންވެގެން އެ ކުދިން ހަމަ އެއްޗެސް ގެނެސްދީފަ ވެސް ހުރީ ދެން. އަޅުގަނޑު ބޭނުން ބުނި އެއްޗެއް ވެއްޖެ ހަމަ ގެނެސްދީ އެ ސައިކަލް ޕެއިންޓު ކޮށްދީފަ. އެ އަމިއްލަ ސައިކަލް އަނެއް ކުދިން؟ އަމިއްލަ ސައިކަލް ވެސް އަޅުގަނޑު ހަމަ ޕެއިންޓު ކޮށްފަ އިންނާނެ ވައިޓް ކުލައިގެ ސައިކަލް. ދެން ބްލޫ ކުލައިގެ ސައިކަލް ވެސް މިރަށު އުޅޭނެ ހަމަ އަމިއްލަ ޕެއިންޓު ކޮށްދީފަ ހުރި ސައިކަލް. ހަމަ މި އޮޓޮމޯޓިވް ގްރޭޑް ޕެއިންޓް ހަމަ ބޭނުންކޮށްފަ ހުންނާނެ. އަސްލު މި މަސައްކަތް ކުރުމުގަ ދިމާވާ މި ހުންނާނެތާ ދަތިތައް ވެސް ދޯ؟ މިސާލަކަށް ޕެއިންޓުން ވެސް އަދި މި އަނެއް އައިޓީ ވިޔަސް އިލެކްޓްރޯނިކްސް ދާއިރާގެ މަސައްކަތް ކުރާ އަސްލު ރަށުގަ ހުރެގެން މިކަހަލަ މަސައްކަތެއް ކުރާއިރުގަ އެސްއޭ ފާހަގަ ކުރަނީ ކޮބާ މީގެ ހުރި އުނދަގޫތަކަކީ ނުވަތަ ދަތިތަކަކީ؟ ބޮޑަށް އެ އެއްޗެހި ހޯދަން އުނދަގޫވަނީ. މިސާލަކަށް ޕެއިންޓަށް ބެލިޔަސް މިރަށުގަ މި އޮޓޮމޯޓިވް ގްރޭޑް ޕެއިންޓް ނުހުރޭ ލިބޭކަށް އިނގޭތޯ. މިކަހަލަ ކަންކަން އަސްލު ލިބޭނަމަ އިތުރަށް ހަމަ މަސައްކަތް ވެސް ފުޅާކޮށްލަން އަޅުގަނޑު ހަމަ ވިސްނާލެވޭ. މި ދާއިރާގަ މި އެސްއޭގެ މިހާރު ދެން ދެކެން ބޭނުން ހުވަފެންތައް ވެސް ހުންނާނެތާ ދޯ؟ މިހާރު ތި އާދެވިފަ ހުރި ހިސާބަކީ ވެސް ވަކި ހަމަ ކުޑަ ހިސާބުން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ހިތް އޮތީ ހަމަ ވަރަށް ވެސް މާޝާﷲ ހަމަ ހައި ލެވެލްގެ އަނެއް ބުނަންޏާ އެއްޗިހިތަކެއް އުފެއްދި ނުވަތަ މި އަމިއްލައަށް މި އެއްޗިހިތަކެއް އާ ގޮތަކަށް އީޖާދު ކުރޭތޯ ނެރެވުން އެއީ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެހެންވީމަ އޭގެ އިތުރަށް މިހާރު އެސްއޭގެ ވަކި ޓާގެޓެއް ނުވަތަ ހާސިލް ކުރަން ބޭނުންވާ ދެކެން ބޭނުންވާ ހުވަފެނެއް ވޭތަ މި ދާއިރާގެ؟ އަދި ވަރަށް ބައިވަރު ހުވަފެންތަކެއް އެބަހުރި އިނގޭތޯ. މިހާރު ފުރަތަމަ ކަމަކަށް މި ބައިރަކްތާރ ޑްރޯން، މި ޑްރޯން އޮޕަރޭޓް ކުރާ ގޮތް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ކުރީގަ ވިސްނާފަ އިން އެއްޗެއް މި އަނެއް އަމިއްލަ ޑްރޯނެއް ހަދާ އަމިއްލައަށް އޭތި ފްލައި ކުރާ ގޮތަކަށް މިހާރު މި ޕްރޮގްރާމް ކޮށްލީމަ މި ތާކަށް ގޮސް އެއްޗެއް އަޅުގަނޑު ބޭނުންވާ އެއްޗެއް ލާދީ ރަށަކަށް އެއްޗެއް ޑްރޮޕް ކޮށްލަން އެކަހަލަ ގޮތަކަށް ނޫނީ މިޝަންއަށް އަމިއްލައަށް ފްލައި ކުރާ ޑްރޯނެއް ފޮނުވަން އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ހުންނާނެ ވިސްނާފަ. ދެން އިންނާނެ އެކެތި މިހާރު ޓެސްޓިންގ އަޅުގަނޑު ހަދާފަ އިންނާނެ. އެއީ އެއް މަސައްކަތް. ދެވަނަ ކަމަކަށް މި ކްލައުޑް ބަޑީސް ކިޔާ އެއްޗެއް އަޅުގަނޑު އުޅެނީ ހަދަން ވެގެން. އެ ތިން ކުއްޖަކު ވެގެން. އަޅުގަނޑު އައިޑިއާ އިނގޭތޯ ދެން. އެ ތިން ކުއްޖަކާ ގުޅިގެން މީތި އިތުރަށް ޕާފެކްޓް ކުރަން ބޭނުންވި އެއްޗެއް. ދެން އަޅުގަނޑު ނަމަވެސް ޕްރޮޖެކްޓާ ބޮޑަށް ނޫޅެވި. އޭތި މި ނެޓްފްލިކްސް އެއްޗެއް މިހާރު އައިސް އުޅޭއިރު އެ ތަންކޮޅެއް އުނދަގޫވާތީ މި ޕްރޮޖެކްޓް ދެން އަދި އިންނަ ބައިންދާލާފަ ދެން ފާހަގަކޮށްލަން ބޭނުން އެއްޗެއް. ދެން އަޅުމެން ހަމަ އުއްމީދަކީ އެސްއޭ ތި ބޭނުންވާ ކަމަށް މި ކަންކަން ހާސިލްވާ ކަހަލަ ގޮތަށް މަގުފަހިވެގެން ދިޔުން. ހަމަ ގައިމުވެސް ތި ފާހަގަކުރި ޑްރޯންއަކީ އެ ހަމަ ރާއްޖެއަށް ބަލާ ކަމުގަ ވަނީ ނަމަ ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރާ ހިތް. މި އެއްވެސް ވަރަކަށް އާދައިގެ މި ބޯޓު އެއްޗެހި ތި ހަދާ އުޅޭ، ޑްރޯން އެއްޗެހި ހަދާ އުޅޭއިރުގަ އޯޑަރ ލިބޭތޯ މި ބޯޓެއް ހަދާލަން ނުވަތަ ފްލައި ކޮށްލަން ކުއްޖަކު ބޭނުން އެގޮތަށް އާދޭތަ؟ ދެން ބޯޓު ކަންތަކަކީ މި އަސްލު ބޮޑަށް ހޮބީއެއް ގޮތަށް. ދެން އެ ބައެއް ވަރަށް ގިނަ މީހުން އެކަ މި ހަވީރު ފިންޏަށް އެހެން އުޅެލާއިރު ދުއްވާލަން ބޭނުން. ދެން އޯޑަރ އެއްޗެއް ބަލާއިރު ހަމަ ވަރަށް މަދު މި ހަމަ އެކެތި ދޭތި ވަރު މިހާތަނަށް މިހާރު ހެދިފަ އިންނާނެ. ދެން މި ކަމަކީ ވެސް އަސްލު ވަރަށް އުނދަގޫ ކަމެއް އަސްލު ބޯޓެއް ދުއްވަން ފުރަތަމަ އަލަށް ފަށައިގަތުން. ދެން ހަރުތަކެއް ވެސް ދޭ. ހަރުތަކެއް ވެސް ދާތީ ދެން ކޮންމެ ކޮންމެ މީހަކު ބޭނުންވެދާނެ މި ކަމު ތެރޭގަ އުޅެލަން. މިހާރު މި މާކެޓުގަ މި ހުންނަނީތަ ވިއްކަން ފްލައި ބޯޓު އެއްޗެހި؟ އެއާ ދެން ތަންކޮޅެއް އަގުހެޔޮކޮށް މި ޕްރޮޑަކްޓެއް ނެރުމުގެ ވިސްނުން އެސްއޭ އެބަހުރިތަ މި؟ އެ ބޮޑަށް އަޅުގަނޑު މަސައްކަތް ކުރިން އަނެއް ޕްރޮޑަކްޓެއް ނެރެވޭތޯ، އަމިއްލަ ޕްރޮޑަކްޓެއް. ދެން ޕެކޭޖެސް ހަދާގެން ދެން ރަނގަޅު ހަމަ އަގެއްގަ ވިއްކޭތޯ މަސައްކަތް ކޮށްލިން. އެކަމް މި މަސައްކަތް ތެރޭ އަޅުގަނޑަށް ވިއްކިފަ އިންނާނެ ދޭތިވަރު. އެ ދެން މި ރަށަކަށް ނޫން، މާލެއަށް އަޅުގަނޑަށް ލިބިފަ އިން ދެ އޯޑަރަކަށް ވިކިފަ އިންނާނެ. ދެން ހަމަ ގައިމުވެސް މި ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރިހެން ތަފާތު މަސައްކަތެއް އަސްލުގަ އައިޓީއާ މި އިލެކްޓްރޯނިކްސް ދާއިރާގަ އުޅެމުން އިތުރު މި ކަންތައްތަކެއް ތަޖުރިބާ ކުރެވޭ، އިތުރު ކަންތައްތަކެއް މީހުންނަށް ފެންނަހެން މިވަނީ އަސްލު ކުރެވިފަ ނެރެވިފަ. އެހެންކަމުން މީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ހަމަ ތަކުރާރު ފާހަގަކޮށްލަނީ ހަމަ ޒުވާނެއްގެ، ކުޑަހުވަދޫގެ ޒުވާނެއްގެ މަސައްކަތް މި އަޅުގަނޑުމެން އެންމެން ބަލައިގަންނަން ޖެހޭ ވަރުގެ ހަމަ މަސައްކަތެކޭ އިނގޭތޯ. ދެން ނިންމާލުމުގެ ކުރިން ހަމަ އަހާލާ ހިތްވޭ މި އިއްސޭ މި ދާއިރާއަށް މި ޝައުގުވެރިވާ ފަރާތްތަކަށް ދޭން ބޭނުންވާ މެސެޖަކީ އަސްލު ކޮބާ؟ މި ހަމަ ކުރިއަށް ދާން މި ބޮޑަށް ހަމަ އައިޓީއަސް އިލެކްޓްރޯނިކްސްއަސް ބޮޑަށް ޝައުގުވެރިކަން ހުރިއްޔާ ހަމަ މި އަޅުގަނޑު ކައިރިވެސް ހަމަ ބޭނުން އެއްޗެއް އިނޭ ހަމަ ވެސް އަންނަންވީ. އައިސް ހަމަ މި ކަމަށް އަސްލު ޝައުގުވެރިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް މި ކަމުގެ ތެރޭ. މި ސްކޫލް ނިންމާ ކުދިން ވެސް ހަމަ ޝައުގުވެރިކަން ހުރިއްޔާ އަޅުގަނޑު ކައިރިވެސް ހަމަ އަހައިގެން ކުރިއަށް ދާށޭ އަޅުގަނޑު ބުނަން. ވަރަށް ވެސް އުފާވެރި ހަބަރެއް މި އިއްސޭ ދިނީ ހަމަ ޒުވާން ކުދިން ހާއްސަކޮށް ސްކޫލް ނިމޭ ދަރިވަރުން ވެސް އެ ކުދިން މަސައްކަތެއް ހާއްސަކޮށް އައިޓީ އަދި އިލެކްޓްރޯނިކްސް ދާއިރާ އަދި އެނޫން ވެސް ހަމަ މި ކަމާ ގުޅުންހުރި ކަންތައްތަކުން އަހާ އޮޅުންފިލުވަން ބޭނުން ހަމަ ކޮންމެ ވަގުތެއްގަ އިއްސޭ އެހެރީ ހަމަ އެކަމުގެ ހަމަ އެހީތެރިކަން ހަމަ ދޭން. އެހެންކަމުން މި އަޅުމެން ހަމަ އެދެނީ ޒުވާން ކުދިން ހާއްސަކޮށް ސްކޫލް ނިމޭ ދަރިވަރުން ވެސް އަދި އެނޫން ހަމަ ފަރާތްތަކެއް ވެސް ހަމަ ދަސްކުރުމަށްޓަކާ އަހާ އޮޅުންފިލުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިއްސޭގެ ފަރާތުން އަދި އަމިއްލައަށް މިކަން ހޯދާ މިކަމުގެ މި އެކްސްޕްލޯކޮށް ހެދުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ހަމަ ޕްރޮގްރާމަށް އިއްސޭ ތި ދިން މި ވަގުތުކޮޅަށްޓަކާ. ދެން އަޅުމެން ހަމަ އެދެނީ މި ޕްރޮގްރާމް އަޅުމެން ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީ އަދި މި ޕްރޮގްރާމުގެ އެންމެހާ ބޭފުޅުން ފަރާތުން އިއްސޭގެ ހަމަ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީއާ ހަމަ ކުރިއެރުން އިނގޭ. މި މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް މި ޖެހުނީ. އަޅުމެން ހަމަ އިރާދަކުރެއްވިޔާމު ފަންނުގެ މި ދެވަނަ ސީޒަންގެ އިތުރު އެޕިސޯޑަކާއެކީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން މި ކޮންމެ ހަފްތާއެއްގެ ވެސް އެއްރޭ. ދެން މިއާއެކު ފާހަގަކޮށްލަން ބޭނުން އަޅުމެން މި ޕްރޮގްރާމް ގެނެސްދިނުމުގަ އެހީތެރިވެދެއްވާ ފަރާތްތައް އެގޮތުން ކަލަޓެކް އަދި މި އައްޔާބެ ޕާޓްނަރސް އަޅުމެންނަށް މި ޕްރޮގްރާމް މިހާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ވަނީ ފޯރުކޮށްދެވިފަ. އެހެންކަމުން އެ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިރޭގެ ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކު ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ މި ދާއިރާއިން އިއްސޭ ހިއްސާކުރި މުހިއްމު ކަންތައްތައް މި ތިބޭފުޅުން ޒުވާނުން އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަކީ އަޅުމެން ހަމަ ވަރަށް ބޮޑު އެދޭ އެދުމެއް. އަދި ތިބޭފުޅުން މި އެބޭފުޅެއްގެ ފަރާތުން އައިޓީ އަދި އިލެކްޓްރޯނިކްސް މަސައްކަތްތައް ދަސްކުރުމަށްޓަކާ ނަމޫނާ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ޒުވާން ބޭފުޅެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ބެއްލެވީތީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.